ఉమ్మడి వరంగల్ జిల్లా వ్యాప్తంగా మూడో విడత ఎన్నికల పోలింగ్ ప్రశాంతంగా కొనసాగింది. మొత్తం 564 గ్రామ పంచాయతీలకు గాను 34 గ్రామాలకు ఏకగ్రీవం కాగా మిగతా 530 గ్రామాలకు ఎన్నికలు జరిగాయి. బరిలో 1773 మంది సర్పంచ్ అభ్యర్థులు పోటీ పడ్డారు. ములుగు, భూపాలపల్లి, జనగామ, మహబూబాబాద్ జిల్లాలోని మావోయిస్టు ప్రభావిత ప్రాంతాల్లో పోలీసులు భద్రత కట్టుదిట్టం చేశారు. చలి తీవ్రత నేపథ్యంలో ఓటర్లు ఉదయం 9 గంటల నుంచి పోలింగ్ కేంద్రాల వద్దకు చేరుకుని ఓటు హక్కు వినియోగించుకున్నారు.